สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้ เห็นอยู่นี่ หมากสีเหลืองๆ นี่ สองเซียนดังค่ะ วันที่ 16 ที่ผ่านมาค่ะ เอฟซีมาดามคำนวณเป็นจั่งใด ดีใจนำค่ะ ไผได้ไผตาม แล้วก็เลขลับนางฟ้า สองเซียนดังค่ะ มาประชันกัน 28 ลาวพัฒนาออก 182 สามตัวบน 41 ล่างเนาะค่ะ วิ่งรูดของเพิ่นเข้าไป 8 แล้วก็ 28 ค่ะ ออกตัวกลับ 8228 ของดารามาดาม คนสวยรวยน้ำใจเนาะค่ะ คนสวยรวยน้ำใจมาแล้ว จับคู่มาแล้วค่ะพี่น้อง เอฟซีมาดาม ไผได้ก็ดีใจนำเนาะค่ะ เพิ่นมีคู่แล้ว จับคู่มาแล้วค่ะ ไปต่อเนาะ เตรียมแคปหน้าจอไว้ มื้อนี้ค่ะ เลขลับนางฟ้าเพิ่นก็มาทั้งบนทั้งล่างวิ่งรูดเนาะค่ะ กอดคอกันเดิน จับมือกันมา 182 เนาะค่ะ 41 เข้าไป 28 บน เลขลับนางฟ้ากับดารามาดาม คนสวยรวยน้ำใจเพิ่นก็มาแล้ว มีคู่มา สองเซียนดัง ไผได้ก็ดีใจนำเนาะพี่น้อง ดีใจด้วยเนาะค่ะ ไผยังบ่ทันได้เฮาก็มาจับตามองกันไว้ ถ้ารับชมรับฟังในคลิปนี้ไปพร้อมกับเจ๊ตาเนาะค่ะ มาดามคำนวณลาวพัฒนานี่นะ แล้วก็เลขลับนางฟ้า มีสี่เซียนดังค่ะ แล้วก็เลขมีที่มา แล้วก็ ช.ชัยชาญค่ะ สี่เซียนดังในคลิปนี้เนาะ มารับชมรับฟังไปนำกัน เบิ่งของดารามาดามก่อนเนาะค่ะ เบิ่งของมาดามก่อน เดี๋ยวต่อไปจั่งเบิ่งลับนางฟ้า มาดามคำนวณค่ะ วันที่ 19 แนวทางใหม่ของเพิ่นให้เจ๊ตามาแล้ว กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ สำหรับแนวทางที่ให้มาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาเบิ่งประวัติดารามาดามค่ะ เจ๊ตาให้เบิ่งสองงวด สองงวดติดแล้วนะคะ ดารามาดาม สองงวดติดแล้วมีคู่แล้วค่ะ จับคู่มาทั้งบนทั้งล่างเนาะ วันที่ 14 ทั้งบนทั้งล่าง เข้าไป เฮามาตามต่อไปใหม่ มื้อนี้จะเป็นงวดที่ 3 บ่ ดารามาดามข้ามโขง เอา เอฟซีเตรียมแคปหน้าจอเด้อค่ะ ลุ้นกันใหม่ไปต่อของมาดามคำนวณ คนสวยรวยน้ำใจ วิ่งรูดค่ะ ลาวพัฒนาเพิ่นให้มา 9 กับ 1 สองตัวสี่หาง 59 79 51 71 เบิ้ล 99 11 ค่ะ สามตัวสามหาง 159 179 119 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 9 รอง 1 เนาะค่ะ เพิ่นวงกลมให้แต่ 9 เด้อค่ะ มาดามคำนวณสายวิ่งสายรูดจับตามองเด้อค่ะ สองตัวสองหางค่ะ 59 กับ 79 สองตัวสองหาง 59 กับ 79 สามตัวเน้นสองหาง 159 179 ค่ะ ของดารามาดาม คนสวยรวยน้ำใจ แคปหน้าจอไว้ลุ้นกันมื้อแลงค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา มื้อนี้เป็นวันที่ 19 เนาะค่ะ เป็นวันที่ 19 ลาวพัฒนาออก 2 ทุ่มครึ่ง มาไปต่อค่ะ แคปหน้าจอมาดามไว้แล้วไปต่อ เลขลับนางฟ้า ลับนางฟ้าเพิ่นเข้าไปกอดคอกันมาวิ่งรูดเนาะค่ะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติเนาะค่ะ ประวัติเบิ่งจักหน่อย สองงวดติด สองงวด วันที่ 14 หลุดไปเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด เป็นเรื่องปกติธรรมดาสำหรับแนวทางเนาะค่ะ มาไปใหม่ แนวทางใหม่ วันใหม่วันที่ 19 วันนี้เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์แล้ว 2 ทุ่มครึ่ง ลาวพัฒนา เลขลับนางฟ้าค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 7 ค่ะ สองตัวสี่หาง 51 53 71 73 เบิ้ลค่ะ 55 55 77 สามตัวค่ะ 571 573 557 ค่ะ วิ่งรูด 5 กับ 7 วงกลมให้ทั้งสองตัว เด่นเท่ากันเนาะค่ะ สองตัวสี่หาง 53 73 สามตัวเน้นหางเดียวค่ะ 573 ลับนางฟ้า ไผจะไปต่อเตรียมแคปหน้าจอกับเพิ่น เลขลับนางฟ้าค่ะ ไปต่อแคปหน้าจอ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ต้นฉบับเพิ่นก็อยู่กับมาดามคำนวณค่ะ เจ๊ตา ขอเพิ่นมา เพิ่นก็ให้มาตลอดเนาะ กราบขอบบุญขอบคุณทั้งสองคนค่ะ มาดามคำนวณ คนสวยรวยน้ำใจที่เพิ่นให้แนวทางเจ๊ตามาตลอดเนาะค่ะ เพราะว่าต้นฉบับอยู่ช่องของมาดาม สี่เซียนดังนี่เนาะค่ะ แจ้งสู่กันฟังให้ชัดเจน ต้นฉบับอยู่ที่ช่องของมาดามคำนวณค่ะ สี่เซียนดัง เอาไปต่อค่ะ ช.เชษชัย หนุ่มน้อยหน้ามน คนรูปหล่อ มีไผได้ไผตามกับคนรูปหล่อบ่พี่น้อง ช.เชษชัย วันที่ 16 ที่ผ่านมาเนาะค่ะ ช.เชษชัย สามตัวบน 182 ล่าง 41 ค่ะ วิ่งรูดเพิ่นเข้าไป 8 ตัวเดียว 82 ค่ะ แบบบ่ต้องได้กลับ ตรงๆ เต็มๆ ช.เชษชัย 82 มีไผได้ไผหมานนำเพิ่นบ่ ดีใจนำค่ะ ไผได้ สองตัวมาหนึ่งตัว ช.เชษชัยก็ถือว่ายังบ่ทันหลุดเด้อค่ะ ยังไม่หลุดเนาะ เพิ่นก็เดินอยู่ สายวิ่งสายรูดค่ะ จับตามอง ช.เชษชัย ไผจะไปต่อกับเพิ่น มื้อแลงก็เตรียมแคปหน้าจอไว้ค่ะ หนุ่มน้อยหน้ามน คนรูปหล่อ คนขยันค่ะ คนขยัน ช.เชษชัย ลาวพัฒนาค่ะ วิ่งรูด เพิ่นให้มา 1 กับ 3 สองตัวสี่หางค่ะ 51 61 35 36 เบิ้ล 11 33 สามตัวสามหางค่ะ 351 163 113 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 1 กับ 3 สายวิ่งสายรูดเด่นเท่ากันค่ะ ทั้งสองตัว สองหางสองตัวค่ะ 51 กับ 36 เพิ่นเน้นให้เนาะ วงกลมให้สองตัวค่ะ สามตัวเน้นสองหาง 351 กับ 163 ค่ะ เอาแคปหน้าจอ ไผจะไปต่อกับ ช.เชษชัยค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงลาวพัฒนา กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แล้วก็ขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาเป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะค่ะ คอมเมนต์เข้ามาแล้วก็กดหัวใจให้ กดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขมีที่มา ลาวพัฒนาวันที่ 16 ที่ผ่านมาค่ะ 182 สามตัวบน 41 ล่าง ของเพิ่นเข้าไปวิ่งรูด 8 หนึ่งตัวบนเนาะค่ะ สองตัวมาหนึ่งตัว สายวิ่งสายรูดยังบ่ทันหลุด วันที่ 14 เพิ่นเข้าไป 06 60 อยู่เนาะพี่น้อง ก็ถือว่าเดินอยู่ค่ะ เพราะวิ่งรูดเพิ่นก็ยังมาอยู่ FC เลขมีที่มา วิ่งรูดเพิ่นก็ยังบ่ทันหลุดเนาะ เป็นเรื่องธรรมดาของแนวทางเนาะค่ะพี่น้อง หลุดมีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัย เป็นเพียงแนวทางเนาะค่ะ เลขมีที่มา มาลุ้นกันใหม่ไปต่อค่ะ มื้อนี้วันที่ 19 2 ทุ่มครึ่ง ลาวพัฒนา เป็นวันจันทร์วันนี้เนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 1 สองตัวสี่หาง 06 07 16 17 ค่ะ เบิ้ล 00 11 สามตัวสามหางค่ะ 016 106 107 ค่ะ วิ่งรูดเพิ่นเด่น 0 ค่ะ รอง 1 สองตัวเน้น 06 กับ 07 สามตัวเน้นสองหางค่ะ 106 กับ 107 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มา กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ทั้งสี่เซียนดังแล้วเนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนค่ะ มื้อนี้ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ